హాయి అనే పట్టణం మీదకి యుద్ధానికి వెళ్ళడానికి ప్లాన్ చేసుకుంటున్నారు. కానీ చిత్తుగా ఓడిపోయారు. ఎందుకయ్యా మాకింత అవమానం జరిగింది? ఇజ్రాయేలీల సమాజంలోనికి పాపము ప్రవేశించింది గనుక వారి జీవితాలలో అపజయం వచ్చింది. నీవు గనుక దానిని నిర్మూలనము చేస్తే నేను నీకు తోడుగా ఉండి నేను నడిపిస్తాను. ఒకవేళ అది నిర్మూలనము కాకపోతే నేను నీ వెంట రాలేను. ఇప్పుడు మీరందరూ ప్రార్థన చేస్తారు, ఉపవాసాలు ఉంటున్నారు, నియామక కోటాలకు వస్తున్నారు, ఇవన్నీ జరుగుతున్నాయి. కానీ మీ గుడారములో ఉన్నటువంటి పాపాన్ని గాని మీరు తొలగించుకోకపోతే ఆయన మీతో రాడంట. నీకు కార్యమైనా చేయలేరు. దేవుడు కూడా చేయలేనివి ఉంటాయని గమనించాలి మీరు. ప్రభువే రాడు. మనం డబ్బులు ఇచ్చేసి ధర్మ కార్యాలు చేసేసి శాపం పోయింది అనుకుంటే అది క్రైస్తవ పద్ధతి కానే కాదు. క్రైస్తవ పద్ధతి ఏంటంటే నిన్ను నీవు పరిశుద్ధ పరుచుకుంటే, నిన్ను నీవు పరిశుభ్రపరుచుకుంటే అప్పుడు నేను నీ పాళెంలో సంచరిస్తాను. నేను నీ పాళెంలో సంచరించాలి అనంటే నీ గుడారంలో నుంచి దుర్మార్గతను నీవు కొట్టివేయాలి. నీ శరీరమే గుడారం.